สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาเนาะค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา ประวัติของล็อกเทียนทะเลค่ะ เห็นอยู่นี่ ล็อกเทียนทะเลที่ผ่านมาค่ะพี่น้อง ล็อกเทียนทะเล ลาวออกเนาะ วันที่ 21 ค่ะ 238 บน 3 ตัว 2 ตัวล่าง 62 เพิ่นเข้าไป 26 เนาะค่ะ ตัววิ่งรูดเข้ามาจับมือกันมาทั้งสองตัว 8 บน 2 ล่าง ทั้งบนทั้งล่างเนาะ 26 ค่ะ เพิ่นออกตัวกลับ ล็อกเทียนทะเล 26 ตัวกลับล่างเนาะค่ะ เอฟซีมีไผได้ไผตาม มีไผหมานบ่น้อค่ะ มีไผตามนำล็อกเทียนทะเลบ่ 19 เพิ่นก็เข้าตัวหนึ่งอยู่ค่ะ เข้าวิ่งรูด ล็อกเทียนทะเลค่ะ เข้าไป 2 ตัวล่างเนาะ ไผบ่ทันได้ บ่ทันตาม บ่ทันหมาน แคปหน้าจอไว้ไปลองเบิ่งค่ะพี่น้อง วันจันทร์ที่ 24 2 ทุ่มครึ่ง แคปหน้าจอแล้วไปต่อพิจารณาเบิ่งเอา ไผจะลุ้นต่อกับล็อกเทียนทะเล แคปหน้าจอไว้เนาะค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง มาลุ้นต่อค่ะ ไปใหม่ ไผชอบกะจัด ขัดกะผ่านเนาะค่ะ แนวทางเทียนทะเลค่ะ ล็อกเทียนทะเล ลาวพัฒนา วิ่งรูดเพิ่นให้มาแล้วค่ะ 1 กับ 8 2 ตัว 4 หาง 19 18 83 84 ค่ะ เบิ้ลจะมี 11 กับ 88 3 ตัว 3 หาง 819 184 884 ค่ะ วิ่งรูดเพิ่นเด่น เด่น 1 ตัวเดียวค่ะ รอง 8 เด่นตัวเดียว วงกลมไว้ให้นี่คือ 1 ตัวเดียวเนาะ 2 ตัวค่ะ 2 หางเพิ่นเน้นให้ 19 กับ 84 ค่ะ 19 กับ 84 3 ตัว 2 หาง 819 184 ค่ะ 884 แคปหน้าจอค่ะ ไผจะไปต่อกับล็อกเทียนทะเลเนาะ วันจันทร์ที่ 24 ค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะค่ะ ลงให้ก่อน 1 วันเนาะ ล็อกเทียนทะเล แคปหน้าจอ ไปต่อค่ะ เจ๊ปากแดง เจ๊ปากแดง อ้าว กราบขอโทษขออภัยเอฟซีหลายๆ เด้อค่ะ เจ๊ปากแดงหลุดไป หลุดวันที่ 21 เนาะ ประวัติ 2 งวด หลุด 2 งวดค่ะ เจ๊ปากแดง ชัดเจน ก็บ่เป็นหยังดอกค่ะ มีเข้ามีหลุด เจ๊ตาเป็นกำลังใจให้เด้อค่ะ เจ๊ปากแดง แนวทางเพิ่นหลุดไปวันที่ 21 แนวทางใหม่ 24 มาแล้ว หลุดไปติดกันแบบนี้ คันมาก็สิบ่มาเทิงบนเทิงล่างพุ้นบ่ เจ๊ปากแดง เพิ่นเคยเป็นเด้ เพิ่นเคยเข้าเนาะค่ะ แนวทางเพิ่น ถ้ามาก็มา 2 ตัว 3 ตัวพุ้นเด้ เจ๊ปากแดง ระยะช่วงนี้ก็หลุดๆ ติดกันแน่เนาะค่ะ เป็นเพียงแนวทาง กราบขอโทษขออภัยแทนเจ๊ปากแดงเนาะค่ะ เอฟซีเพิ่น ผู้เพิ่นติดตามกันเนาะ ขออภัยเป็นอย่างสูงค่ะ มาตามใหม่ไปต่อวันจันทร์เนาะค่ะ ไปใหม่แนวทางใหม่ของเพิ่น ของเจ๊ปากแดงเนาะค่ะ แนวทางใหม่เพิ่นให้มาแล้ว วิ่งรูดค่ะ เจ๊ปากแดงให้มา 4 กับ 6 2 ตัว 4 หาง 46 47 62 63 เบิ้ล 44 กับ 66 ค่ะ 3 ตัว 3 หาง 646 647 626 ค่ะ วิ่งรูด 4 กับ 6 เด่นท่อกันค่ะ เจ๊ปากแดง 4 กับ 6 2 ตัวเพิ่นเน้นให้ 2 หางค่ะ 46 กับ 63 3 ตัวค่ะ เน้นหางเดียว 646 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ เพิ่นให้เจ๊ตามาวางตลอด กราบขอบพระคุณเป็นอย่างสูงค่ะ แนวทางเจ๊ปากแดงเนาะค่ะ แคปหน้าจอแล้วไปต่อค่ะ แคปหน้าจอแล้วไปต่อ แนวทางของ อ.เพชรค่ะ อ.เพชรวันที่ 21 ที่ผ่านมาค่ะ อ้าว เอฟซี อ.เพชร สายวิ่งสายรูดมีบ่ค่ะ มีไผตาม อ.เพชรบ่น้อ เข้าไป 2 บนล่างแล้วก็ 8 บนเนาะค่ะ วันที่ 21 ที่ผ่านมา ลาวพัฒนา 238 สามตัวบน 62 ล่าง เพิ่นเข้าไปแต่ 8 กับ 2 เนาะพี่น้อง 2 ก็เป็นทั้งบนทั้งล่างเนาะ 2 เพิ่น 8 บนค่ะ แต่ว่า 2 นี่มาบนมาล่างเนาะพี่น้อง เบิ่งประวัติเพิ่นจักหน่อย สองงวดค่ะ บ่ให้เบิ่งหลาย มีสองงวดแค่นั้น เพิ่นก็เข้าไปวิ่งรูด 3 เนาะค่ะ วันที่ 19 ที่ผ่านมา ประวัติสองงวดค่ะ เจ๊ตาเป็นกำลังใจให้ วันที่ 21 คู่ไม่เดินเนาะค่ะ จับคู่บ่เข้า เป็นกำลังใจให้กันคือเก่าค่ะ แล้วก็เป็นกำลังใจให้เอฟซีนำเด้อค่ะ เจ๊ตา เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ อ้าว เอฟซี จับตามอง อ.เพชร วิ่งรูดค่ะ ลาวพัฒนา วิ่งรูด 4 กับ 0 ค่ะ 4 กับ 0 สองตัวสี่หาง สี่หาง 42 40 06 07 ค่ะ เบิ้ล 44 กับ 00 สองตัว สามตัวสามหางค่ะ 042 407 060 060 วิ่งรูดเด่นท่อกันค่ะ วงกลมให้ถึงสองตัว วิ่งรูด สายวิ่งสายรูด เอฟซีของ อ.เพชรค่ะ 4 กับ 0 เด่นเท่ากัน สองหางสองตัวค่ะ เพิ่นเน้น 40 กับ 07 ค่ะ สามตัวเน้นหางเดียว 407 แคปหน้าจอไว้ไปพิจารณาวันจันทร์ 2 ทุ่มครึ่งค่ะ เอฟซีของ อ.เพชร ผู้ยังที่ซ้อมๆ อยู่ ติดตามอยู่ก็อาจจะมีอยู่เด้เนาะพี่น้องเนาะ จอบๆ อยู่นี่ล่ะเจ๊ตา ว่าติ บึดเดียวออก บึดเดียวเข้าอยู่นี่ก็ยังบ่ทันปานใดอยู่ ว่าติบ่ เอาพิจารณาวันจันทร์เด้อพี่น้อง บ่ทันได้แน่ใจเนาะ เอาที่เราชอบล่ะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เอาที่เฮาชอบเฮามัก บ่ว่ากันเนาะค่ะพี่น้อง เป็นเพียงแนวทางเนาะ ต่อไปค่ะ ต่อไป ต่อไปเป็นของใคร ต่อไป ลับน้ำโสมค่ะ เลขลับน้ำโสม วันที่ 21 ที่ผ่านมาเนาะค่ะ 238 สามตัวบน 62 ล่าง ของเลขลับน้ำโสมเข้าไปวิ่งตัวเดียวค่ะ 6 6 ล่างเนาะ สายวิ่งสายรูด เข้าไป 6 ตัวเดียวค่ะ สองตัวมาหนึ่งตัวค่ะ วันที่ 19 หลุดไปเลย ไม่มาสักตัว โอ้ เว้าคักแท้เจ๊ตาเจ้า ว่าติ เอฟซีก็เว้าคักแท้ว่าหลุดไปเลย บ่มาจักตัวเนาะพี่น้อง เอาเว้าหยอกหยอกค่ะ หยอก บ่มา บ่มาก็คือบ่มาเนาะ บ่เดินเนาะพี่น้องเนาะ ก็บ่เป็นหยังค่ะ เจ๊ตาหยอกซื่อๆ เด้อ เลขลับน้ำโสม กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องคือเก่าล่ะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาลุ้นกันใหม่ไปต่อ งวดวันจันทร์นี่ล่ะเพิ่นสิมา เอฟซีทั้งหลาย พี่น้อง จับตามองเลขลับน้ำโสม ลาวออกมาแล้วก็สิว่า อ้าว แม่นความเจ๊ตาว่าอีหลีตัวนี้ เลขลับน้ำโสมเข้าทั้งสามตัว สิได้ว่าเด้ มาเบิ่ง อ้าว มาลุ้นค่ะ มาลุ้นเนาะ อ้าว เอิ้น อ้าว เจ๊ตาเจ้า ว่าติ ลุ้นซอยกันค่ะพี่น้อง ลุ้นซอยกัน วิ่งรูดค่ะ เลขลับน้ำโสมเพิ่นให้มา 5 กับ 2 สองตัวสี่หางค่ะ 58 59 26 27 เบิ้ลก็จะมี 55 กับ 22 ค่ะ สามตัวนี่ สามตัวสามหาง 526 258 2527 วิ่งรูดเด่นห้าตัวเดียวค่ะ สองหางสองตัว 58 กับ 26 สามตัว 258 แคปหน้าจอค่ะ ใครจะไปต่อกับเลขลับน้ำโสม คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดีวันจันทร์ 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ